ครับผม ใส่บ่วงดักหนู เฮาก็เตรียมบ่วงครับผม บ่วงนี่เฮาใส่เบอร์ 12 ครับพี่น้อง 12 หรือ 13 ครับ เบอร์ 11 มันจะเล็กไปครับผม เบอร์ 14 นี่มันสิใหญ่ครับ นี่พอ นี่ครับ ผมใส่ไปแล้วห้าหลังครับผม ผมสิมาเฮ็ดอีกเพิ่มอีกห้าหลัง พอดีฮอยหนูมันหลายครับผม นี่ เบอร์ 12 ครับผม เดี๋ยวผมเฮ็ดบ่วงก่อนครับผม บ่ได้เอาขากล้องมาพี่น้อง ครับผม เฮาต้องกะระยะให้พอดีครับพี่น้อง เฮาก็เอาลวดจูงไว้ยาวๆ ครับผม ดังตัวนี้ครับผม นี่ เสียบ เดี๋ยวผมพาไปใส่เลยครับผม ใส่ในป่าอ้อยพุ้นละ พู้น หม่องพุ้นใส่อยู่พู้นครับผม อีกโพนหนึ่งใส่ห้าหลังครับผม เป็น 10 หลังครับ เนี่ย เดี๋ยวไปใส่บ่วงก่อน ปลูกผักนะ ปลูกผัก เดี๋ยวไปใส่ในป่าอ้อย โอ้ คุณแม่เราปลูกผักครับ โอ้ย พี่น้อง เราสิเอาไปขายตลาดเขียวครับ เบิ่ง เอ้อ มันยังสิฮดน้ำบ่ เออ ฮดไป เดี๋ยวมื้อหลังยังสิมาถ่ายให้ มาถ่ายเก็บ เบิ่ง เราขายตลาดเขียว อำเภอกาบเชิงครับผม ขายดี ขายดี เอาไปใส่บ่วงกันพี่น้อง ฮอดป่าอ้อยแล้วครับผม เป็นจังได๋น้อ ป่าอ้อยปีนี้ ป่าอ้อยหนูดับแนวครับผม ปีนี้หนูหลายแฮง โอ้ มีฮอยหนูอยู่ครับ ลืมเอาขากล้องมา ลำบากแฮงพี่น้องเอ้ย โอเคครับผม เดี๋ยวผมใส่แล้ว ผมสิถ่ายให้พี่น้องได้เบิ่งกัน ครับผม เรียบร้อยแล้วครับ เอาสูงจากพื้นจักนิ้วหนึ่งครับผม นี่ครับ หนูเขาจะเล่นนกข้อครับผม เอาละครับผม ไปเลยพี่น้อง นี่ครับ ผูกกันพลาด เหลืออยู่สี่หลังครับผม นี่ ครับพี่น้อง สังเกตทางหนูครับ นี่ มันสิแล่นไปพี้ครับ ปู๊ด นี่ครับ นี่ครับ ปู๊ด เฮาก็ใส่ดักไว้ทางพี้ครับผม หามหลังนะครับพี่น้อง มันเป็นหำ นี่ครับผม ทางมันแล่น สูงๆ คือผมบอกครับ นี่ ลวดเบอร์ 12 ครับผม ครับ เสร็จเรียบร้อยแล้วครับ ทั้งหมด 10 หลังครับผมพี่น้อง ใส่ในป่าอ้อยครับผม ต้องใส่หม่องหกๆ มื้อแลง บ่มื้อแลงกับมื้อเช้ามาพ้อกันครับพี่น้อง เดี๋ยวพ้อกันครับผม ว่าสิหมานบ่หมาน สำหรับการใส่บ่วงลวดดักหนูสูตรนี้ครับ ไปพี่น้องกลับก่อน นั่นเห็นบ่ ป่าอ้อยดับแนว มาลองใส่ครับ โอ้ยครับพี่น้องเอ้ย ไว้หนูครับผม แวะมาเบิ่งครับผม ทางอยู่ข้างสวนเกษตร นี่ โอ้ สุดพี่น้อง หม่องมันนั่ง เดี๋ยวต้องเอาเข้ามาวางไว้ มื้อแลงสิมายิงครับผม เบิ่งหัวแปนไปเลยครับ โอ้ ครับ เดี๋ยวไปเอาปืนมาครับพี่น้อง กับชาร์จแบตไว้ก่อน ทั้งยามบ่วงทั้งอันนี้แหละครับผม ครับผม มาถึงสวนแล้วครับผม มื้อนี้นอนนี่ครับผม ใส่บ่วงหนู นอนอยู่นาครับ ข้างสระครับผม ครับ ออกมาเบิ่งบ่วงหนูครับพี่น้อง ไม่ถูกครับ บ่ถูก บ่ถูก อู้ ตำบ่วงครับ ตำบ่วงหลุดพี่น้อง ใส่ไหม ใส่ไหม มันหูดอยู่พี่น้อง หนูน้อยมั้ง ไปครับ บ่ถูก ว้าย เตะบ่วงถิ่มครับ เบิ่งฮอยมัน นี่หนูกำลังเริ่มสิเข้าป่าอ้อยครับผม มายามสวยครับพี่น้อง โอ้ย งานเก่า ตัวนี้ก็ โอ้ย บ่ถืก เอาละครับ โดนแล้วพี่น้อง โอ้ย ถืกจนตายครับ โอ้ เกี่ยวคอ โอ้ย เบิ่งฮอยมันกัดหลักครับ ได้ตัวหนึ่งครับพี่น้อง พอดีใส่ห้าคัน เตะหลักพี่น้อง หนูฉลาดแฮงครับ ตื่นสวยโพดครับ โอ้ ใครล่ะ บ่วงหายครับพี่น้อง อุ้ย โอ้ โอ้ ครับ บ่วงขาด บ่วงหักพร้อม พ่อแม่หนูมั้งครับนี่ โอ้ อุ้ย เสียดายเด้อพี่น้องเอ้ย สงสัยหนูเข้าป่าอ้อยแล้วครับ โอ้ย พี่น้อง พี่น้อง ได้ตัวหนึ่งก็เอาครับผม ไปครับพี่น้อง ไปยามตัวห้าหลังครับผม ตัวห้าหลังอยู่ทางพู้นครับผม จักสิหมานหรือจักสิจา เตะบ่วงออกครับผม สงสัยหนูน้อยมั้งครับ บ่ถืก บ่ถืก เบิ่งฮอยมันครับ มายามสวยพี่น้อง ขาดตัวหนึ่งครับ สำหรับเช้านี้ ผมบ่าวน้องวัชกร สายจิต ก็ขอลาแต่เพียงเท่านี้ครับผม ขอสวัสดีครับ